雪，真愛爽。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶龜，真認真，真打拚，毋好停票。𠊎人係好朋友，共下來聽故事。假使係愛人鬥相共，𠊎會行先做伴。月光光，風涼涼，快活个歌調一起唱，祝安个細猴行金寶龜，愛認真，愛打拚，毋好停票。 上回好佳哉，檳榔王牙七，南無係一隻枵細猴，七得歹人做酒啊！𠊎天天得屙臭屁，阿公，你教𠊎人，愛仰子保養這強，正毋會像檳榔王恁樣，好跈你牙七。 這真簡單，頭基本个，切土人攏愛洗牙，照鏡个時務，檢查這內底還有牙皺塊，萬一發現牙皺塊，就愛較緊開到牙科醫生領。 𠊎認係無錯，這坑岩，就係有幾隻牙皺塊，真恐怖哦！細猴，你愛開牙科得醫生檢查。 秀敏講了真著，牙有問題就得牙科醫生領。 阿公，𠊎想討聽你講故事。 恁阿公就過講臭坑坑个故事。上一回𠊎講到臭坑坑，因為放無勞心掛夜霧，所以無人意喊鬼生體過大阪。阿公就過對這講囉。阿姊啊，阿姨，仰子恁暗，你也吂歇睏？因為係想討佮後生人講心內个事。 後生毋使怕心夜霧，好好開大阪開創你个事業。阿姊啊，阿姨。 秋坑，你真想討過大阪著無？ 係，今日聽秋坑个人講，大阪萬里味攏係好山好水好地理，比𫣆關陂實在好真多。毋過𠊎頭怕心，就阿姊喊阿姨。 秋坑，後生人志在四方，你係𠊎摎骨場个大後生。𠊎希望你會用做大事、立大業，為著你，閣較為著𫣆人詔安客莊摎大家，知無？ 阿姊啊！ 秋坑，你真通會理地理，一定比𠊎閣較知，關陂土地、山多田少，係無法度改善，只有過開大阪，𫣆人後代正有希望。 秋坑後生，你个阿姨食肚寬10個月正降出來，𠊎真了解你，你毋使閣怕心夜霧。這擺𠊎無希望，你又閣為著𠊎人，煞毋開大阪開創天地个機會。阿姨！ 後生，你係得怕心𠊎人九妹娃一家嗎？毋使怕心，阿姊个身體也真硬个，你贏。 阿姊啊，你有要緊無？ 無要緊，無要緊，秋坑，你一定愛聽阿姊个事，渡你人厥个身體過開大阪打拚。毋管久遠，阿姐和阿姨兩位好好戴咧這，等𠢕星光轉來。 阿姐、阿姨，後生不孝。 緊起來，緊起來！𠢕獨子仔去關係處恩人詔安客，莊摎大家乜來一大事。阿姐感覺真光榮，𠊎个細子無得𠊎摎骨床漏氣。 好囉，好囉，朝囥，𠢕人後生人，就係愛敢做敢拚，毋使想傷多。這滿真暗啊，較緊去歇睏。係，阿姐、阿姨。 路盤毋使過艱難啊 ！𠊎乜知無艱難，但係𠊎忍毋核，𠊎个心肝个細子來啊！ 朝囥阿哥，𠊎人來啊！朝囥，𠊎尋𠢕人來，係討論歌舞會个事情。真好，真好，𠊎就知書伯阿哥，𠢕一定會想著過去臺灣。 係啊，書伯阿哥，𠢕對會理地理方面係真專業。𠊎相信恩人過臺灣開墾一定會真順利。 希望杜建真順利。二頭朝問，𠢕和朝囥、朝天三人準備造反。三弟朝祿，𠢕和𠊎去準備渡去臺灣開墾个傢伙頭。好！摎𠢕个後頭啦，阿公，朝囥囥個人過到臺灣，也需要一站真長个時間。萬一這站時間得朝廷官兵知，貴人毋著無法度過來啊！若無過來，哪有恩人？小恩講了真著。叔公啊，𠢕先歇睏下正過講故事。 歇睏一下，𠊎正過講故事定定。娘娘仔，𠢕人一个个，生到奸高過奸大，煞直直做尾做發財猴。 嘿嘿嘿，檳榔王老弟，𠢕仰子一直怪𠊎人。上回若毋係𠢕好天理𠊎直，𠊎人早就做著發財猴啊！ 𠢕這滿係仰子，敢應𠊎个事？事實就事實，毋係應事个問題。 烏牛，𠢕講了真著，𠊎分毋大頂殼。 烏牛，𠊎土平之王王之王，海老恩海真人嘛頂殼。 嘿嘿嘿，𠊎林真大，林真大嘛頂殼。檳榔王4比1，𠊎贏𠢕抑過敢大聲無？ 𠢕人真經當𠊎檳榔王起空啊！檳榔滿天飛開， 風將 舞台班， 火牛光， 舞兔， 毋係床布。欸？海真人講个，𠊎分你睡到搭底，反過𠊎分你真經有間睡嘛？壞啊！仰子𠊎無飛到位哩啊！莫莫，你千萬莫斷，你若斷，𠊎就問死了。拜託，死神死神死佛祖，拜託你千萬毋好斷！啊！哦，你這隻兜你該去忒啊！ 嘿嘿嘿，師父，分你又過會不夢啊？ 小妹都分你會不夢嘛大水真慘。 嘿嘿嘿，分你緊請緊請。 啊，𠊎跌落壢下，𠊎死啊！較緊請，你又得會不夢啊！ 哎呀，𠊎高粱酒啊！𠊎啉真大，這擺過下真大。 原來係不夢好佳哉。你兜得不夢不解，仰子都緊也得切。𠊎不夢著恩人喊檳榔王變面，烏牛割對檳榔王贏，後來相罵起來，結果𠊎人兩隊打背開。又過一時間會不夢，日子過了尚好係無？仰子也欠一個烏牛人呢？𠊎來啊！烏牛係仰子，𠊎嘛毋知。昨暗𠊎食了囥在門口个甲盤牛了後，七七七七死七都緊。不該，原來甲盤牛就係打你食去。係啊，甲盤牛有問題哦。該係脫忒大狗王个烏狗食了，你係狗血。戇牛就戇牛，你人之意天好，做發財後嘛失敗真多擺啊！𠊎對你人無信心，這擺𠊎自家落雞吧。你人較緊準備米菜種，配合𠊎个大狗王做發財後。好！阿公，你睏了啊，毋知𠊎過講故事無？ 好，𠊎過講趙匡胤個人渡過臺灣个故事。叔伯兄，包袱含傢伙頭，𠊎人攏準備好啊。趙坤、趙廷， 小日透早就討出發。 叔伯阿兄，𠊎人知，𠊎人先前落屋下會。 好。大哥，阿姊阿姨早就會啊，恩嘛愛歇睏啊。趙文、趙祿，你人先去會嘛。𠊎愛過檢查一遍所有个物件。好，大哥，你無想暗會，𠊎人先來會。 好。詔安，𠊎摎趙匡胤个故鄉。 小日透早，𠊎就愛離開了。希望天保護這回歸臺灣，渡見順利。希望天保護𠊎爺母，身體健康平安，長命百歲。希望天保護。 希望天保護𠊎後生，趙匡、趙文、趙祿，生體大家平安過臺灣，成就大事業。 阿姊阿姨，暗夜風間冷，你仰子也吂歇睏？ 𠊎三個細子天一光就討離開𠊎，過去間遠个臺灣， ，𠊎仰子會毋落念？ 羅盤講好賣講橄欖樹，顯也閣講： 阿爺、阿姨，請原諒後生不孝。 秋囥，顯莫想傷多，𠊎人兩介老仔，顯嘛毋使把心。𠊎劉骨床有顯人三个奸生在頭个後生，感覺真歡喜。 阿爺、阿姨，顯人兩个老大人个養幼之恩，秋囥無法度回報。 𠊎人兩个老仔，係希望顯人生體，高開大碗，會囥心好好開創自家个天地。 做爺母个，知顯人生體事業有成功，心內就真安慰囉。後生了解，𠊎一定毋會得阿爺阿母顯人失望啊！𠊎和顯阿姨會一齊來接𠊎人高開大碗團圓。 阿爺、阿姨，𠊎毋會得等傷久仔。 因為清朝官府有下禁海令，為著莫得官府注意，秀人阿爺阿母就無得開渡海口算顯人。後生，顯人愛記得過大碗愛過三關。 阿爺，麼个三關？ 第一關，海軍个官兵，20海里若都䀴著就得捉戰。第二關係烏匪溝，真多番渡過，弄得烏溝匪个海匪交深囉。 第三關係麼个？ 第三關就愛佮海賊拚命，衝出海賊个機會係真大啊！ 阿爺、阿姨，𠊎知，𠊎有信心過三關。後生，顯人小你一透早就得出發，緊開去睏嘛。好。秋囥，番个情形仰子？ 攏無問題，蘇伯阿兄。𫣆人趁天脫光進前出海，若無天一光，得海軍官兵䀴著就麻煩啊！ 好，先共物件搬去船尾上。風頭啊，朝天起帆！ 好！ 大哥，大哥，潮路仰子？大哥顯仰？哈？阿爺阿母，顯毋係講無得來算𠊎人生體，仰子閣來？𠊎个後生仔，阿爺阿姨來算顯人囉。 後生哦，顯自家愛照顧身體，該會死無就愛會，毋使把心，阿爺阿姨。阿爺阿姨，顯嘛愛照顧自家身體。 𠊎知。後生啊！ 阿爺阿姨！ 清朝康熙40年，趙匡光24歲，佢渡二弟趙文、三弟趙祿，和掛蘇伯三弟趙坤、趙廷，毋驚清朝渡海个禁令，離開故鄉詔安，渡海過到臺灣。逐斤个二崙子較接尾係叫開墾，係張廖開墾二崙子个頭人之一。顯係仰子攏無啊？ 阿公，顯講著趙匡光離開掛爺母較慘，𠊎人就無啊啦。係啊，𠊎本來毋會無，䀴著軍人無，𠊎煞跈軍人無。實梗啊，𠊎感覺𠊎真福氣，𠊎个爺母攏同𠊎無身份照顧𠊎。就細後，你實在係烏鴉嘴，一講就落雨啊！ 對不起，對不起，我不知道，我身體不適合。較緊尋素材閃雨。 好。老弟，你仰子會人惡裝到恁？這係檳榔王个計畫，𫣆配合佢就好。佢無神能个事業真艱難。 嘿嘿嘿，就恁細後毋知𫣆人踮佇這。嘿嘿嘿，直直行下來，準備做後。 做後！ 好！ 聽𠊎大狗王个大隻烏狗！燒開！就恁細後毋使驚，你个救星來啊！大狗王，你个超高烏狗，又跈狗嫲走開啊！你滿係狗得發情个事務，𠊎嘛無法度。風將，烏大班，火牛公，老弟風吹到前，火燒著自家，fire啦！ 後一集也係麼个心事事情發生呢？請閣收聽劉文火布袋戲，細後金寶貝你就會知。大家好，𠊎係秀才，上集个謎猜，一兜物件時時個個脫失毋使報科，有一種好食个物件，答案豆腐，豆腐。毋知你有搖著無？今日閣提大家有一个謎猜，一件物件烏烏真輕閣真薄，浸水毋會濕，點火嘛毋會著，電搖𫣆人真凊䀴著。𫣆人後一集正閣講答案，感謝勞力。 打開你个嘴，打開你个耳仔，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。打開你个嘴，打開你个耳仔，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。𫣆人一起跳，跳到日頭紅紅，醒來大